รูบาสังฆะเจ้าตังหลาย จุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม ป้อแม่ศรัทธาสาธุชน พุทธบริษัทตังหลายตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุ คลื่นกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ในระบบ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ วันนี้รายการเสียงธรรม พระธรรมจาริก มาปะมาปบกับป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา คนดีต้านตังหลายตี้ได้ฮับฟังธรรมะอยู่ ก็เป๋นช่วงค่ำยามเย็น ต้านตังหลายอาจจะพักจะผ่อน อยู่กับบ้านกับเฮือน ด้วยสถานการณ์ช่วงนี้เพื่อจ้วยชาติบ้านเมืองหื้อได้สงบไปด้วยโรคาพยาธิตี้มาเบียดมาเบียนหื้อเกิดความโกลาหล บ่สุขบ่สงบ ทั้งจิตทั้งใจ๋ทั้งก๋าย แก่หมู่เฮาเฮาเจ้าข้าต้านตังหลาย รายการเสียงธรรมพระธรรมจาริก วัดสลีโสดา พระอารามหลวง อาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ก็แสวงหาสิ่งตี้จะมาหื้อขวัญก๋ำลังใจ๋ปี้น้องศรัทธาหมู่เฮาเฮาต้านตังหลาย เพื่อจะได้เป๋นพุทธานุสติ ธัมมานุสติ สังฆานุสติ น้อมรำลึกเถิงพระรัตนตรัย เมื่อค่ำยามแลงก็ก่อนใก้นำเอาน้ำธรรมกำสอน อันเป๋นวรรณกรรมพื้นบ้านล้านนาของแผ่นดินเมืองเหนือล้านนาไทยของเฮาก็ดี เอามาปั๋นมาฝากปี้น้องศรัทธา หื้อได้จุ่มได้เย็นในด้านจิตใจ๋ ได้เข้าเฝ้าพระพุทธเจ้าในเมื่อค่ำยามเย็น ต้านตังหลายก็ได้สดับฮับฟังธรรมะมาตลอด 24 ชั่วโมง ตางเป๋นสารัตถธรรมบรรยาย ตังพระสังฆะครูบาเถระเจ้า พระเจ้าพระสงฆ์ ฆราวาสญาติโยมผู้ตี้ทรงความฮู้เป๋นบัณฑิตนักปราชญ์อาจ๋ารย์ นำมาเสนอหื้อญาติโยมได้ฟัง หื้อเกิดสติปัญญา หื้อได้จื้นอกจื้นใจ๋ รายการเสียงธรรมพระธรรมจาริก ซึ่งได้มาปะมาปบกับปี้น้องก็จะมีโอกาสเป๋นบรรณาการฝากปั๋นหื้อปี้น้องได้ฮับธรรมะ หื้อได้จื้นได้บานสืบไป ต้านตังหลายก็เข้าวัดวาอาราม ได้กิ๋นได้ตานกั๋นมาโดยตลอดช่วงนี้ ญาติโยมก็มากิ๋นมาตานวัดศรีโสดาเป๋นช่วงเป๋นช่วง บางท่านก็มาต๋อนเจ๊าต๋อนเพลต๋อนบ่าย ทั้งเอาเครื่องอุปโภคบริโภคมาถวายหื้อเป๋นตาน พระเณรเถรเจ้าวัดสลีโสดาอยู่กั๋นนักกั๋นหลาย เป๋น 400-500 รูป ได้อาศัยบุญกิ๋นบุญตานศรัทธาญาติโยม เพราะว่าก๋านหื้อตานนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้กล่าวไว้อานิสงส์ในก๋านหื้อตานไว้ในสีหสูตรว่า นึ่ง ผู้ให้ย่อมเป๋นตี้ฮัก เป๋นตี้เปิงอกชอบใจ๋ของคนตังหลายตังปวง อันตี้สอง คนดีมีศีลเป๋นอันมาก ย่อมปอใจ๋จะคบหาสมาคมกับตั๋วคนตี้หื้อตาน อันตี้สาม จื้อเสียงของคนหื้อตานนั้นก็ลือจาผากฏ ฟุ้งขจรไปทั่วสารทิศ อันตี้สี่นั้น ผู้หื้อตานย่อมแกล้วกล้าวิสารทะองอาจ บ่เก้อบ่เขินไปในตี้ต่างๆ อันตี้ห้า เมื่อละจากโลกนี้ไป ย่อมบังเกิดในสุคติ มีโลกสวรรค์เป๋นต้น อานิสงส์ตังสี่ประก๋านแรก จะส่งผลหื้อในปัจจุบันชาตินี้ ในประก๋านสุดท้ายก็จะส่งผลหื้อในอนาคตชาติปายหน้า นอกจากนี้ ตานบางอย่างก็มีอานิสงส์ตี้เด่นชัดอยู่ในตั๋วเอง เมื่อเฮาหื้อตานแล้ว แม้บ่ได้อธิษฐานก็ต๋าม บุญก็จะส่งผลต๋ามลักษณะของตาน ดังตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้กล่าวไว้ในกิณณัตถสูตรว่า ผู้หื้ออาหารจื้อว่าหื้อกำลัง ผู้หื้ออาหารจื้อว่าหื้อกำลัง ผู้ตี้หื้อผ้าจื้อว่าหื้อวรรณะ ผู้หื้อยาน หรือว่าพาหนะ จื้อว่าหื้อความสุข ผู้ตี้หื้อประทีปโคมไฟ จื้อว่าหื้อจักษุ และผู้ตี้หื้อตานตี้พักอาศัย จื้อว่าหื้อทุกสิ่งทุกอย่าง ส่วนผู้ตี้หื้อธรรมตาน จื้อว่าหื้ออมฤตธรรม ก็จะได้นำธรรมะมาฝากมาปั๋นปี้น้องเมื่อค่ำยามแลงวันนี้ ในเรื่องเจ้าสุดทน หรือว่าเจ้าสุดตน เป๋นธรรมจตาสำหรับคนเกิดปี๋สะง้า ปี๋มะเมีย เปิ้งม้า สำหรับธรรมจตาเจ้าสุดตนหรือสุทน แล้วก็สามารถฟังได้กั๋นหมด เป๋นสาระธรรมกำสอนตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัส ได้สั่ง ได้สอน แต่ว่าได้มารจนาเป๋นภาษาพื้นบ้านล้านนาไทยของเฮา เป๋นวรรณกรรมตี้จะฝากปั๋นด้วยธรรมะหื้อกับปี้น้องต้านตังหลาย ได้สดับฮับฟังเป๋นธรรมานุสติ เมื่อค่ำยามแลงในวันนี้ ก่อนตี้จะหื้อธรรมะกับปี้น้องตังหลาย ก็จะนำสุภาษิตล้านนามาปั๋นมาฝากปี้น้องต้านตังหลายในต้นรายก๋าน ในบทตี้ว่า เฒ่าแก่ค้าวบ่ป๊าวค้างปี๋ จ้องใจ๊มันมีขูดใส่ข้าวต้ม เฒ่าแก่ค้าวบ่ป๊าวค้างปี๋ จ้องใจ๊มันมีขูดใส่ข้าวต้ม คนแก่เปรียบเหมือนบ่ป๊าวตี้จะเก็บค้างไว้เป๋นแรมปี๋ แต่ประโยชน์ก็ยังมีคือขูดโรยหน้าข้าวต้มมัด ความหมายก็คือว่า ถึงอายุจะนักจะมาก อายุจะนักจะหลาย แต่ก็ยังมีคุณค่าและก็มีประโยชน์ ต้านอาจ๋ารย์สนั่น ธรรมธิ สำนักส่งเสริมศิลปวัฒนธรรม มหาวิทยาลัยเจียงใหม่ ต้านได้ก้อนไกด์เป๋นค่าวในสุภาษิตบทนี้ว่า เถิงเฒ่าแก่ค้าวบ่ป๊าวค้างปี๋ จ้องใจ๊มันมีขูดใส่ข้าวต้ม ลูกไม้ผาลาสุกหวานดิบส้ม แก่เหนียวเฮ็ดลมต้านใจ๊ เอาใส่แก๋งแคลอแลแต๊ไท้ กิ๋นลำอิ่มไส้ปุณจา คนเฒ่าแก่ค้าวแก่เจ้าผญา เฮ็ดลมผาลาอุปมาได้ ความในค่าวกล่าวว่าคนมีอายุมาก มักมีคุณประโยชน์ ดังบ่ป๊าว แม้จะเก็บฮักษาค้างไว้เป๋นปี๋เป๋นเดือน ประโยชน์จะนะก็ยังมี เอาขูด เอาเนื้อมันมาใส่ข้าวต้ม เอาโรยหน้าข้าวต้มมัด ตี้เฮาแกะห่อออกแล้ว หรือบ่อั้นก็เหมือนผลไม้ ถ้าเป๋นผลดิบมักมีรสเปรี้ยว แต่ผลสุกจะมีรสหวาน หรือถ้าจะเปรียบเป๋นเห็ดลม เถิงจะแก่และก็เหนียว ก็ยังมีคนนำเอาไปปรุงอาหาร คือเอาไปใส่แก๋งแค ลำอร่อย คนมีอายุก็เช่นเดียวกั๋น คนมีอายุนั้นมีอายุนักโดยปัญญาอันเกิดจากประสบการณ์ ตี้เปิ้นสั่งสมเอาไว้ เห็ดลมก็ดี ผลไม้ก็ดี ก็อุปมาเปรียบเหมือนกับคนแก่ตี้มีประโยชน์ต่อสังคม มีคุณประโยชน์ต่อสังคม เฒ่าแก่ค้าว บ่าป๊าวค้างปี๋ จ้องใจ๊มันมี ขูดใส่ข้าวต้ม ก็เป๋นสุภาษิตล้านนา มาปั๋นมาฝากปี้น้องศรัทธาต้านตังหลายในต้นรายก๋านนี้เน่อ ต่อไปจะเจิญจวนมวลปี้น้องเฮาเจ้าข้าต้านตังหลาย ได้เข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก่อนตี้จะได้สดับธรรมะเรื่องเจ้าสุทนหรือเจ้าสุตน เป๋นธรรมจาดกในวรรณกรรมปื้นบ้านล้านนาสืบไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันธะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สหัมปะติ มหาพรหม โต องอาจนา เจียรจากฟ้าพิมานดิน เมื่อข้าน้อยขอย่ออัญจุลี ประนมนบน้อมไหว้กราบบังคม ขอลูกศิษย์พระโคดมตน จบแจ้งเจต อันเขียนขีดไว้ใส่ลานคำ ก้อยแก้ไขยังรักษาธรรม อันล้ำเลิศ จี้แจ้งแก่หมู่สัตว์โลกโลกา ต๋ามดังพระ พุทธเจ้าเตสนามา ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมังธัมมะเตสะนัง สัตถา เจตะวะเน วิหะรันโต เอกัง ภิกขุง อารัพภะ คะเทสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ปางเมื่อสถิตสำราญอยู่ในเจตวันอารามแห่งนายอนาถาปิณฑิกะมหาเศรษฐี สร้างถวายไว้เป๋นตานวันนั้น พระก็ผารภซึ่งเจ้าภิกขุต๋นนึ่งอันมีใจ๋รักใคร่ ยังอุปาสิกา โดยมาตุกาม จึงเตสนาแก่ภิกขุตังหลายว่าดังนี้ อตีเต กาเล กิรา ภิกขเว อทิจจะวังโส นามะ ราจา รัจจัง กาเลสิ ในกาละล่วงแล้วเมินนาน ยังมีพญาต๋นนึ่ง จื้อว่าอทิจจะวงศ์ อยู่เสวยเมืองอุตตะปัญจนคร ยังมีมเหสีจื้อนางจันตาเตวี ยามนั้นโพธิสัตว์เจ้า ก็จุติลงมาจากจั๊นฟ้า ก็มาถือเอาก๋ำเนิดในต๊องแห่งนางจันตาเตวี 10 เดือน คบไขว่นางเตวีก็ผาสุดได้ ปุตตา ในเมื่อโพธิสัตว์เจ้าเกิดออกจากต๊องแม่วันนั้น อันว่าขุมคำก็บังเกิดมาตังสี่ขุมพร้อมกั๋น เหตุนั้นป้อแม่ตังสอง จึงได้จื้อว่าสุทัณณกุมารก็มีแล ตะโต ปัฏฐายะ แลกแต่นั้นไปนา เจ้าสุทัณณกุมาร ก็จ๋ำเริญก๋านเถิงวัยยะขึ้นใหญ่ อายุเจ้าได้ 16 ขวบเข้า เจ้าก็ไปเฮียนศิลปศาสตรศิลป์ จบถลองกุณกองตังมวล พญาอาทิตยราชต๋นป้อจึงหื้ออยู่เสวยเมืองเป๋นพญาแตนป้อก็มีวันนั้นแล กิระดังฮู้มานี้ ยังมีเมืองนึ่งจื้อว่าเมืองอุตตระ มีสระหนองน้ำอันใหญ่หนองนึ่ง มีพญานาคต๋นจื้อว่าจุมปูจิตตา หากอยู่เฝ้ารักษา ถัดนั้นยังมีเมืองแถมเมืองนึ่งจื้อว่ามหาปัญจลนคร เป๋นเมืองอันแห้งแล้ง ฝนบ่ตกจอบฤดู เจ้าเมืองกั้นอยากจึงปากั๋นหนีไปอาศัยอยู่ในเมืองอุตตรามากนัก พญาปัญจ นครก็ฮู้เหตุทัดทอง จึงมีใจ๋ปองใค่คายังพญานาคต๋นนั้น มีจื้อว่าจุมปูจิตตา จึงหื้อพราหมณ์ผู้จบเปทอันดีเข้าไปเมืองอุตตระ กันพราหมณ์ผู้นั้นไปรอดแล้วก็ไปยั้งจอดยังสระหนองอันใหญ่อันนั้น อันเป๋นตี้อยู่แห่งพญานาคต๋นจื้อว่าจุมปูจิตตา พราหมณ์ก็สวดทิยายมนต์ยำ อันมีฤทธีอันร้อนจักข่มยังพญานาคหื้อเสี้ยงฤทธีว่าอั้นแล้วก็หนีไปก็มีแล ส่วนพญานาคต๋นนั้นก็ออกมาจากสระหนองหลวง มาเนรมิตเป๋นคนแล้วก็นั่งอยู่เฝ้าสระหนองหลวงตี้นั้นก็มีแล ในขณะยามนั้นยังมีพราหมณ์ผู้นึ่งก็จะเดินมาแต่เมืองอุตตรนคร เปื้อแสวงหายังเนื้อในป่า มันก็แอ่วล่ามาหันยังพญานาคอันเนรมิตเป๋นคนดั่งอั้น พญานาคก็จึงหื้อพราหมณ์ฮู้จุประก๋าน พราหมณ์ก็มีใจ๋อินดูคุณนามากนัก มันก็มีกาโกธาคาดเคียดกล้าแก่พราหมณ์ อันมาใส่มนต์ยำข่มพญานาคมากนัก มันจึงพกอยู่ในคุ้มไม้เปื้อจักยิงพราหมณ์ผู้มักบาปผู้นั้นว่าอั้น ตัสมิง ขเณ ในขณะยามนั้น พราหมณ์ผู้นั้นก็กลับคืนมาสู่ศาลาหลวง ส่วนพราหมณ์ก็ยกธนูยิงปืนยาใส่พราหมณ์หื้อต้าวดินหงายตกไป พราหมณ์ก็บังคับหื้อพราหมณ์ผู้นั้นแก้ยังมนต์ยา สระหนองหลวงก็ใสขาวบ่มีขุ่นมัว แล้วพราหมณ์ก็เอาดาบฟันยังพราหมณ์ผู้นั้น หื้อปุดขาดต๋ายไปก็มีแล พญานาคจึงปาเอายังพราหมณ์ผู้นั้นลงไปในเมืองต๋นได้ 7 วัน ก็ปั๋นรางวัลหลายหลากตังเงินคำมากนานา เปื้อตอบแตนคุณอันพราหมณ์ได้คุณนาต๋นนั้น กันว่าครบถ้วน 7 วันแล้ว พญานาคก็ปาเอาพราหมณ์มาส่งหื้อเถิงเมืองอุตตรนคร พญานาคก็หนีคืนไปสู่เมืองต๋นก็มีแล ยังมีในวันนึ่ง พราหมณ์ผู้นั้นก็จะเดินเข้าสู่ป่า มันก็ไปรอดเถิงยังป่าไม้หิมพานต์ ก็ไปหันสระคำหนองใหญ่ควรยินดี ก็มาหันใส่ฝูงกินนารีนางเจ็ดคนนั้นเป๋นลูกสาวแห่งพญาอุตุมปราช อันมีในเขาไกรลาสปปัตตา ฝูงกินนารีก็มาลวงอากาศลงมาอาบน้ำสระหนองหลวง พราหมณ์ผู้นั้นมันก็มีใจ๋ยินดีมากนัก มันจึงคะนิงใจ๋ว่า ควรกูเอานางกินนารีฝูงนี้ไปถวายเจ้าสุทัณณกุมาร ก็จักได้รางวัลตอบสายจากพญาสุทัณณามากนัก มันจึงก็พิจารณาแล้วก็หนีเสียจากตี้นั้น ก็เข้าไปสู่สำนักพระฤๅษี ก็ยออัญจุลีขับไว้ว่า ข้าแต่พระฤๅษี ต๋นมีบุญมากกว้าง ข้ามีใจ๋ใฝ่อ้างใค่ได้ยังกินนารี จึงขอต้านคุณนาปั๋นมนต์วิเศษแก่ผู้ข้าพ่องเต๊อะ ยามนั้นพระฤๅษีก็กล่าวแก่ยังพรานว่า ดูรานายพราน จะเดินเตศสันที วิว่าต้านใค่ได้ยังนางกินนรีดั่งอั้น บ่มีคนใดสักเผ่าจักยับเอาได้ เว้นเต้ามีนาคะบ่วงบาศจิ่งสิ่งเดียวจิ่งยับเอาได้แล พรานได้ยินพระฤๅษีกล่าวเต้านั้นแล้ว มันก็รีบหนีไปสู่พญานาคจุมปูจิตะ แล้วก็ขอเอายังนาคะบ่วงบาศ พญานาคก็มอบปงปันแก่พรานโดยง่าย เพราะเหตุว่าพรานผู้นี้มีคุณแก่ต๋นมากนัก จึงบ่ลืมคุณ แล้วก็บอกสิบประคุณแก่พรานจุประก๋าน ก็ส่งหื้อพรานมาสู่เมืองมนุษย์ พรานลวดหนีไปสู่สระหนองโดยรีบบ่จ๊า นั่งท่าพกกอย ยามนั้นนางกินนรีตังเจ็ดก็บินมาโดยลวงอากาศมาจากเขาไกรราชลงสู่สระคำหลวง ก็ปากั๋นลงเล่นอาบน้ำจำระขัดสีไคล ยามนั้นพรานก็ซัดนาคะบ่วงบาศไปสุบเอานิ้วนางมโนราผู้เป๋นน้องลา ส่วนกินนรีผู้ปี้ตังหกคนก็ปากั๋นสะดุ้งตกใจ๋ ปากั๋นบินไปเข้าสู่เขาไกรราช ก็บอกแก่ผญาต๋น เพราะว่ามโนรา กินนรีนางมีภัยยะอันใหญ่มาถูกต้อง เหตุว่ามนุษย์เอานาคะบ่วงบาศยับเอาไป ยามนั้นป้อแม่ผญาตังสองก็ทะลงตุ๊กข์โศกเศร้าโศกา อาลัยนางมโนราลูกรักแห่งต๋นก็มีวันนั้นแล ส่วนว่านายพรานป๋ากั๋นว่ายับเอานางมโนราได้แล้วก็มีใจ๋ผ่องแผ้วยินดี ปันดั่งนางมโนราก็สะดุ้งตกใจ๋กั๋วหัวอกปั่นไปมานางก็มาฮ้องร่ำไห้ โศกไม้โศกคอนเถิงต๋น มีน้ำต๋าปังลงอาบหน้า ก็ไปต๋ามพรานป่าลัดดงป่ากว้างกว่าตวยตี๋น ไปลอดเมืองอุตรนคร ยามนั้นพญาสุทัณณโพธิสัตว์เจ้าได้เล็งหันพรานป่านำมโนรากินนรี กว่าเตียวมา จึงหื้อเสนาไปนำเอาพรานป่ากับนางมโนรามา ยามนั้นพรานป่าจึงเอานางมโนราถวายแก่พระเจ้าสุทัณณา ก็มีแล พญาได้หันนางมโนราแล้วก็หากยินดี จึงหื้อตกแต่งเข้าของเงินคำมอบปงปัน เป๋นรางวัลแก่พรานป่ามากนัก ก็นำเอานางมโนราขึ้นสู่ผาสาทแก้วอภิเษกแล้ว หื้อเป๋นนางราชเตวี ยศลาภผาบจุมปูมี ก็เพราะกรรมเวรจาติแล้ว จึงได้มาอยู่ร่วมข้างเจ้าสุทัณณาโพธิสัตว์เจ้าก็มีแล เมื่อเจ้าสุทัณณากุมารได้นางมโนราเป๋นราชเตวีแล้วเล่า ยังมีพราหมณะเฒ่าปุโรหิตา มันก็ป่องเวรกับโดยโพธิสัตว์เจ้า ในกาละยามนั้นมีข้าศึกศัตรูมากวนปีเมือง พญาอาทิตยราชต๋นป้อก็จักห้าง ยังตัพออกสู่ข้าเสิกสงคราม พราหมณะปุโรหิตาจึงไหว้กล่าวห้ามว่า ขอหื้อพญาเจ้าจุ่งอยู่สันดี เหตุพญาเถิงวัยยะอันแก่เฒ่า ควรหื้อเจ้าสุทัณณะกุมารออกไปผาบศัตรูเต๊อะ ว่าอั้นก็หื้อเจ้าสุทัณณะยกเอารีบปน ออกพระนครเวียงไป รัตติยาในรวยตี้ คืนนึ่งพญาอาทิตยวงศาก็หลับหลับฝันหันนิมิตอันหลาก ฝันหันไฟไหม้ปราสาทเวียงไจ แล้วไฟอันนั้นก็เข้าสู่ต๊องต๋นก็มีแล พญาอาทิตยวงศาจึงหื้อพราหมณะปุโรหิตามาตำนวยตวยดู ยังนิมิตอันนั้น พราหมณะปุโรหิตาจึงแต่งอุบายไหว้พญาว่า ข้าแต่เจ้าพญายศใหญ่ บัดนี้เคราะห์ไหม้จะเกิดมีแก่มหาราชเจ้า ควรดีมหาราชเจ้าสงเคราะห์อันนั้นแล้ว ปู๋จาไฟหื้อเอาสัตว์และคนมาปู๋จา มีนางมโนราเป๋นต้น จึงจักป๊นเคราะห์อันหนักอันใหญ่นี้ พญาเจ้าก็จักอยู่สำราญ สุขสำราญไปไปนา บ่อย่าจะแล อุบายอันพราหมณะปุโรหิตาใค่กำจัดเจ้าสุทัณณะกุมารก็มีสันนี้แลนา ยามนั้นนางมโนราฮู้เหตุต๋นจักได้เข้าสู่ตี้ปู๋จาไฟ นางก็มีใจ๋อันแก่นก้าง น้ำต๋าถังยัวปาง ก็ฮ้องไห้เข้าไปสู่มาต๋ากึ๊ดหาเจ้าสุทัณณะต๋นเป๋นผัว นางก็ฮ้องร่ำไห้ไปมา นางจันตาเตวีผู้แม่ก็ปริเวทนาโศกาโศกเศร้า จึงหื้อเขาประดับยังนางมโนรา เขาก็ตกแต่งดาใส่แล้ว ยังปีกและหางแก้วบัวละมวล นางมโนราก็ฮ้องร่ำไห้สั่งเจียรจ๋าแล้วก็ลีลาแอ่นฟ้อนนบขับไหว้อธิษฐาน แล้วก็หนีบินขึ้นบนอากาศกว้าง ว่ายน้ำไปสู่ป่าหิมพานต์ ก็ลงไปสู่สำนักแห่งพระฤๅษี แล้วก็มอบแหวนต๋ำรงวงงามกับผ้าสไบทิพย์เตศฝากไว้แก่พระฤๅษีว่า กั๋นเจ้าสุทัณณะกุมารมารอด ขอเจ้าจุ่งเอาตอดปั๋นแก่เจ้าสุทัณณะเต๊อะ แล้วก็บอกขีญาจุปาก๋านอันต๋นหนีมานี้แด่เต๊อะ กั๋นมโนรานางสั่งแล้วก็ลวดบินไปเมืองต๋นก็มีวันนั้นแล อัฏฐโพธิสันโต ปัญจันตะกัมมัง อุปสเมติ ในเมื่อโพธิสัตว์เจ้าสุทัณณะได้ผาบแป๊ข้าศึกศัตรูแล้ว เจ้าก็เข้ามาสู่เมือง ก็ขึ้นไปสู่ผาสาทแห่งต๋น บ่หันนางมโนราเตวีหน่อเนา จึงเข้าไปถามนางจันตาเตวีต๋นแม่ เจ้าก็ฮู้แจ้งถี่อันนางมโนราหนีไป เจ้าอาลัยนักบ่แล้ว จึงถือเอาดาบแก้วสลีกัญไชย ตั้งถ ธนูใส่เล่มกล้า ก็เข้าสู่ป่าดงหนากับพรานป่า บ่จ๊าก็เอากั๋นไปลอดสำนักแห่งพระฤๅษี ก็ฮู้ต๋ามนัยยะอันมี นางมโนราหากสั่งไว้โจภากั๋นดั่งอั้น เจ้าสุทัณณกุมารก็จึ่งสั่งอำลาพระฤๅษี และได้ฮับเอาผ้าสบาย และแหวนต๋ามลงของฝาก เจ้าก็เดินเข้าป่าไม้ดงขวาง ก็มีลิงนำตางไปก่อนหน้า หลายคืนวันบ่น้อย ก็ไปลอดห้องเมืองอุตุมปราเขต ห้องอันเป๋นตี้อยู่แห่งนางมโนรา ยามนั้นนางมโนราหันเจ้าสุทัณณามาลอดแล้ว นางก็มีใจ๋ผ่องแผ้วยินดี จึ่งขึ้นไปบอกแก่ป้อแม่พญาต๋น หื้อฮู้ว่าเจ้าสุทัณณกุมารมาลอดป้อแม่จุ่งขุนนา ยามนั้นพญาอุตุมปราพระเป๋นเจ้าก็ยินดีมากนัก จึ่งหื้อนางมโนราไปฮับเอาเจ้าสุทัณณกุมารขึ้นมาสู่ผาสาทแก้ว แล้วเต๊าไท้ราชาตานถ้อย ตานถ้อยถามไปมา พญาก็ใคร่ฮู้ยังเหตุว่าลูกเขยผู้นี้วิเศษปานใด จึ่งออกหื้อเสนาเอาต้นตาลมายายกอง ก็เอาไม้แป้นมาต่อไปบน แล้วหื้อเอาแผ่นเหล็กมากอง ก็เอาแผ่นตองต่อกองเต็ง เอาแผ่นเงินมาจุสิ่ง เอาเสาหินยิ่งยังยาย เอาเกียนใส่ทรายมากอง ก็เป๋นคันไดเจ็ดจั๊นจุเยื่อง แล้วหื้อเจ้าสุทัณณกุมารสำแดงฤทธีเก่งกล้า แม้นว่ามีเตจะฤทธีแต๊ก็หากเป๋นเขยแก้วป้อแม่มารดา แม้นว่าบ่มีเตจาเก่งกล้า จุ่งเข็ญฆ่าหื้อต๋ายมรณา ว่าอั้น ยามนั้นเจ้าสุทัณณกุมารก็ยกธนูยิงไปถูกวัตถุตังหลายหื้อแตกฟุ้งเป๋นขจวนในบัดเดียว ส่วนลูกธนูเล่มนั้นก็พดไปเถิงสมุทรกงกาต้าต๊าง พับไปเถิงขอบกว้างจักรวาลนอกฟ้า ก็มาบันดาลตกกลับคืนมาสู่เจ้าสัพเพจนา ยามนั้นเจ้าเมืองตังหลายหันหลากหลายฤทธี จึ่งปากสาธุก๋าน ส่วนเตวดาตังหลายก็สาธุก๋านแก่เจ้าสุทัณณามากนัก ยามนั้นพญาเจ้าอุตุมปราก็หื้อนางมโนราและนางนาฏสนมตังหลายเข้าไปในอยู่ภาคกลาง แล้วก็หื้อยื่นมือออกมา แล้วก็หื้อเจ้าสุทัณณกุมารเข้าไปจับเอาว่าแขนผู้ใดจักแม่นมโนราอันจะเลิม สุทัณณกุมารก็หันมือมากหลวงหลาย ผ่อมืออันใดก็ยินขาวจุผู้ จักหื้อฮู้ว่ามือใดเป๋นมือนางมโนรานั้นจา ยามนั้นพญาอินตาฮู้เหตุก็มาเนรมิตเปตเป๋นแมงวันดำมาจับยังแขนนางมโนรา เปื้อหื้อสัญญาแจ้งจอดหื้อเจ้าสุทัณณกุมารได้ฮู้ ยามนั้นเจ้าสุทัณณกุมารก็ก๋ำเอามือนางมโนราแล้วก็กล่าวว่า นางผู้นี้นาแลหากเป๋นเตวีเมียแห่งเฮา ยามนั้นเขาก็เปิดผ้ากังไขดู ก็ฮู้ว่าเป๋นมโนราแต๊ดีหลี พญาอุทุมปราจึงหื้ออภิเษกเจ้าสุทัณณกุมารกับนางมโนรา ก็หื้ออยู่เสวยเมืองก็มีแล ตะโต ปะรัง ไปหน้า แต่นั้นเล่าเจ้าสุทัณณกุมารก็เถิงเติงหาปิตามารดาป้อแม่เจ้า ก็กึ๊ดลำเปิงเติงยังเมืองแห่งต๋นได้อยู่เสวยแต่ก่อน จึงอำลาป้อแม่ตังสองกลับคืนไปสู่เมืองต๋น ก็นำเอามโนราเมียมิ่งแก้วแห่งต๋น ไปอยู่เสวยเป๋นพญาเมืองอุตระดังเก่า เต๊าก็ตั้งอยู่ในราชธรรม 10 ประก๋าน บำเพ็งหื้อตาน รักษาศีลบ่ขาด เจ้าเมืองราชบุรี เขาก็สุขีดีมีมาก มีความสุขอันจุอันจุสิ่ง ย้อนบุญแห่งเจ้าสุทัณณะหากความกิ่งรักษา ดากั๋นดับขันธา เจ้าก็เอาต๋นไปเกิดบนห้องฟ้าเลิศตาวติงสา สวรรคเตวโลกวันนั้นแลนา สัทธา อิมังธัมมเตสนัง อาหะริตวา จาตะกัง สมโมทาเนสิ พระพุทธเจ้าก็นำเอามายังธรรมเตสนานี้ แล้วก็จุมนุมมายังจาตกาอันนี้แถมเล่าว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าพญาอาทิจวงศาวันนั้นก็หากมาได้พญาสลีสุโธทนะ และนางจันตาเตวีก็หากมาได้นางสลีมหามายาเตวี ในกาละบัดนี้แล พญาอุทุมปราวันนั้นก็หากมาได้มหาสารีบุตรเถรเจ้าบัดนี้แล พระราศีอันอยู่เฝ้ายังป่าไม้หิมพานต์วันนั้นก็หากมาได้มหากัสสปะเถรในวันนี้ พรานเนื้อวันนั้นหากมาได้มหาอานันทเถรเจ้า พญาอินตาคือหากมาได้อนุรุทธาเถรในกาละบัดนี้แล พราหมณ์ปุโรหิตาอันจ้างสอนสอนนั้นวันนั้นนา ก็หากมาได้เตวทัตเถรในบัดนี้แล นางมโนราอันเป๋นเมียแก้วค่อนขิงเจ้าสุทัณณกุมารวันนั้นคือหากมาได้ยโสธราปิมปางามแง่อันเป๋นแม่เจ้าราหุลในกาละบัดนี้แล สาปริสาส่วนว่าคนตังหลาย อันเหลือกว่านั้นคือหากมาได้ปริษัทตังสี่ มีภิกขุ ภิกขุณี อุปาสกา อุปาสิกาแห่งต๋นกูพระตถาคตา ในกาละบัดนี้แล เจ้าสุทัณณกุมารวันนั้นคือหากมาได้ต๋นกูพระตถาคตา ต๋นเป๋นตี้จั้งตี้เปิ้ง แก่ไตรโลกตังสามในกาละบัดนี้แล โย จะ ปิ ปุคคละ ผู้เกิดปี๋สง่า หากได้เกิดร่วมจาติเจ้าสุทัณณา เวียนมาในวัฏจาติไปลุน ได้เอาจิตต๋นไปอาศัยอยู่เก๊าไม้แก่อันมีหมาอยู่เฝ้ารักษา ได้เจียรจ๋ากับหมาว่า จิ่งอยู่กับจิ่มเจ้าบ่ได้ เยียวว่าเปียธิบังเกิดแก่ต๋น จึงขออำลาไปเกิดในต๊องแห่งคนตังหลายก่อนเต๊อะ แล้วจึงเอาต๋นมาปฏิสนธิก๋ำเนิดเกิดในต๊องแม่ต๋น ได้เกิดมาเป๋นคนนี้แล ได้จุพระธาตุเจ้าตะก้งหงสา ยอดตานแห่งต๋นคือสร้างธรรมจาตาสุทัณณะเป๋นตาน เป๋นยอดจาตาและหื้อสร้างเต้นจองเป๋นตาน ก็หากจักสมฤทธีจุเยี่ยงจุประก๋าน บ่อย่าจะแลนา ตุมเห ภวันตา ต้านตังหลายได้สดับฮับฟังรัสธรรมเตสนานี้แล้ว ยังจาตกะอันนี้จุ่งทรงจ๋ำจื้อไว้ในมโนต๋น จุ่งปากั๋นกระตำบุญเมตต๋าภาวนาไปใจ๋ๆ แม่นดั่งลือก็จักได้ปบศาสนาพระอริยะเมตไตรย ต๋นจักลงมาถลัดผญาเป๋นพระพุทธเจ้าไปไปนา บ่อย่าจะแลนา สุทัณณจาตกัง นิฏฐิตัง ขีญาไขแก้ไขยังธรรมเจ้าสุทัณณะสุตน ก็บังคมสมเร็จเสด็จ สาธุ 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 ป้อออกแม่ออกศรัทธาสาธุชนคนดีต้านตังหลาย ได้สดับฮับฟังพระราชธรรมเตสนา เจ้าสุทัณณกุมาร หรือเจ้าสุตน จบลงไปแล้ว อันเป๋นจาตกธรรม ได้นำเอามาปั๋นมาฝากป้อแม่ศรัทธาตังหลาย ในอดีตจาติของสมเด็จพระสัมมาสัมพุทธเจ้า ได้เตสนาไขอดีตจาติหื้อแก่ภิกขุตังหลาย ตี้ได้เสวยจาติเป๋นเจ้าสุทัณณะ เจ้าสุตน ได้นางมโนรามาเป๋นราชเทวี และก็ในเนื้อเรื่องนั้นก็มีบทบาทได้แสดงเตจฤทธีต่างๆ ในความเก่งกาจอาจ องอาจยังผญาปัญญาตี้ได้เป๋นเจ้าสุทัณณะ ได้เสวยบ้านเสวยเมืองด้วยทศพิธราชธรรม สุขสำราญบานใจ๋ ก็ได้ไปเกือบเสี้ยงขันธะ ดับขันธกรรมไป ก็ไปเกิดเป๋นเทพบุตรเทวดาอยู่ในจั๊นฟ้าตาวติงสา ในเทวโลก แล้วก็นิยายธรรมนี้ก็ได้มาบังเกิดขึ้นเป๋นยังพระพุทธศาสนาของเฮา ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ได้เป๋นเจ้าของศาสนา เป๋นบรมศาสดา ได้หื้อนำธรรมกำสอนแก่เฮาต้านตังหลาย ธรรมเรื่องนี้ก็เป๋นธรรมตี้ได้หื้อกับผู้ตี้เกิดปี๋สะง้า หรือปี๋มะเมีย เปิ้งม้า คนเกิดปี๋ม้า มะเมีย ปี๋สะง้า เพราะว่าอดีตจาตินั้นได้มาเกิดร่วมจาติเจ้าสุทัณณะ เจ้าสุตนเนี่ย ต๋ามเนื้อเรื่องตี้ได้เตสนาไป แล้วก็ไปลูนมา ก็ได้มาเกิดเป๋นมนุษย์เฮาตังหลาย ได้มีพระธาตุเจ้าตี้เป๋นพระธาตุประจ๋ำปี๋เกิด ก็คือพระธาตุเจ้าตะโก้งหงสา หรือว่าชเดวากอง อันเป๋นพระธาตุประจ๋ำปี๋เกิด และก็ ได้หื้อสร้างธรรมจาต๋า เจ้าสุตน เจ้าสุทัณนะ เป๋นตาน ก็จะเป๋นสิริมงคลกับต๋นกับตั๋ว ในผู้ตี้เกิดปี๋มะเมีย ปี๋ม้า ปี๋สะง้าตวย ผู้เกิดปี๋นี้จะไปตั้งบ้านเรือนอยู่ตี้ใดก็หื้อนำเอาทราย หรือว่าดินดำ ไปใส่ไปถมต้นไม้สะเคียน หรือต้นกล้วย เอามาปลูกไว้ทิศตะวันออกบ้าน หรือทิศเหนือของบ้านเฮือนตี้เฮาอยู่อาศัย ก็จะเป๋นสิริมังคละ กับต๋นกับตั๋วกับครอบกับครัว ของตานผู้เกิดปี๋ม้านี่ก็ตานแต้นตานจองเป๋นตาน ก็จะได้สมฤทธีในชีวิตของต๋น แล้วก็ถ้ามีโอกาสก็ได้ไปไหว้พระธาตุเจ้าตะโก้งหงสา หรือว่าชเวดากองปู๊น อยู่ในเมืองพม่า อยู่ไก๋ไปเนาะ แล้วก็ได้กราบได้ไหว้ยังพระธาตุเจ้าก็เป๋นสิริมังคละ ว่าเป๋นพระธาตุประจ๋ำปี๋เกิดกับต๋นกับตั๋ว พระธาตุเจ้าตะโก้ง พระธาตุเมืองหงสาชเวดากอง เป๋นพระธาตุประจ๋ำผู้เกิดปี๋ม้า ก็ได้นำมาปั๋นมาฝากปี้น้องศรัทธาต้านตังหลาย ในเมื่อค่ำยามเย็นในวันนี้ก็จะสุดซ้อยล่า ในเมื่อค่ำเวลากาละรายก๋านของเสียงธรรมวัดสลีโสดา เน่อก็ฝากกำว่า ผู้ตี้เกิดปี๋มะเมีย ปี๋ม้า หรือคนเมืองเขาว่าปี๋สะง้า ได้หื้อตานธรรมเจ้าสุทัณณกุมารเจ้าสุตน เป๋นธรรมจาต๋ายอดตาน หื้อตานสร้างแต้นจองนอน เป๋นตาน จักได้อุดมสมบูรณ์เน่อ แล้วก็หื้อหาต้นกล้วยไปปลูกตี้บ้านของเฮา ตางทิศเหนือหรือทิศตะวันออกก็ดี หรือบ่อั้นก็หื้อเอาทราย เอาดินดำไปถมตี้ต้นตะเคียน แล้วก็ต้นกล้วยตี้ปลูกไว้ก็จะมีความร่มเย็นเป๋นสุข เป๋นสิริมงคลกับต๋นตั๋วและครอบครัวสืบไป ก็นำมาปั๋นมาฝากปี้น้องศรัทธาสาธุชนเป๋นธรรมานุสติ รำลึกเถิงน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก่อนตี้จะจบรายก๋านนี้ไปก็ขอเจิญทุกต้านได้ไหว้พระธาตุเจ้าตะโก้งหงสาชเวดากอง และก็จะได้ร่ำลารายก๋านสืบไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ไหว้พระธาตุตะโก้งหงสาชเวดากอง ประเทศพม่าเน่อ จัมปูทิเป วะระฐาเน สิงคุตะเร มะโนรัมเม สัตตะระนัง กะกุสันทัง สุวรรณตันดัง ธาตุโย ทัสสะติ ตุติยัง โกนาคะมะนัง ธัมมะกะระนัง ธาตุโย ทัสสะติ ตะติยัง กัสสะปัง พุทธะปะระมัตตะโย ทัสสะติ จะตุถัง โกตะมัง อัฏเฐ เกสา ธาตุโย ทัสสะติ ปัญจะมัง อริยะเมตไตยโย อนาคเต อิมังคะ อะมังคะธาตุโย อะหังวันตามิ สัพพะตา สาธุ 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 ขอความผาสุก ความเจริญ จงมีแก่ป้อแม่ปี้น้องศรัทธาต้านตังหลายตี้ได้สดับฮับฟังเสียงธรรม พระธรรมาจาริก วัดสลีโสดา ในสถานีวิทยุ FM 104.50 วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ได้มาปั๋นมาฝากหื้อต้านตังหลายอยู่เย็นเป๋นสุขกั๋นถ้วนหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ดินแดนถิ่นดงธุรกันดาร มีนามเรียกขานของศิษย์พระตถาคต ผู้ออกเผยแผ่ธรรมะแก่ธุรชน มิให้มองมน ปลดทุกข์ด้วยทางธรรม ธรรมจาริก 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 ถึงอยู่กลางป่าหรือว่ายอดดอย ท่านไม่เคยถอย เฝ้าคอยชี้นำ ให้ใช้ธรรมะขององค์พระพุทธธรรม ให้ใจสุขล้ำ น้อมนำธรรมกำดี ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่างส่องทางสร้างความดี ให้มีความสุข ความทุกข์หา